Ready to move in premium triplex villas at Bachupally APR Projects. చమకమంతా కూడా మన మనస్సులో ఉన్నటువంటి కోరికలను స్వామికి విన్నవించుకుంటున్నాం. పంచామృతాలతో మరి ఆ యొక్క వేద మంత్రాలతో అభిషేకం ప్రారంభమవుతున్నది. ఓం అస్య శ్రీ రుద్రస్య ప్రశ్నస్య అఘోర ఋషిః సంకర్షణమూర్తి స్వరూపో యోసావాదిత్య పరమపురుషస్యేషో రుద్రో దేవత అగ్నిక్రతు చరమాయమిష్టగాయాగం శతరుద్రియే జపాభిషేకే వినియోగః ఏకా గాయత్రీ ఛందస్తిస్రో అనుష్టుభస్తిస్ర పంక్తి సప్తానుష్టుభో ద్వే జగత్యో అగ్నిహోత్రాత్మనే అంగుష్టాభ్యాం నమః దర్శపూర్ణమాసాత్మే దర్జనేభ్యాం నమః చాతుర్మాస్యాత్మే మధ్యమాభ్యాం నమః నిరూఢపశుబంధాత్మే నామికాభ్యాం నమః జ్యోతిష్టోమాత్మనే కనిష్ఠికాభ్యాం నమః సర్వకృత్వాత్మనే కరతలకరపృష్టాభ్యాం నమః అగ్నిహోత్రాత్మనే హృదయాయ నమః దర్శపూర్ణమాసాత్మనే శరదే స్వాహ చాతుర్మాస్యాత్మనే శిఖాయై వషడో నిరూఢపశుబంధాత్మనే గోచాయ గో జ్యోతిష్టోమాత్మనే నేత్రత్రయాయ వౌషడో సర్వకృత్వాత్మనే హస్త్రాయ పడో భూర్భువస్వరోమితి దిగ్బంధః ధ్యానం ఆపాతలవస్థలాన్ బ్రహ్మాండమా విస్ఫురతో జ్యోతిష్పాటికలింగమూలస్ఫూర్ణేందువాంగామృతైః భజతి మరుజా భాసమానా భుజంగైః కంఠే కాలాకబద్ధాకర్దరిజగలాశ్చిన్నగోదండాస్తాः శాంభవా మూర్తిభేద స్ఫటిక సంకాశం శుద్ధ విద్యా ప్రదాయకం బుద్ధం పూర్ణం సదాశివమహం భజే. హర నమ పార్వతీపతయే హర హర మహాదేవ. అయ్యా, అభిషేకం ప్రారంభమవుతుంది. అందరూ కూడా నమఃశివాయ అనే నామస్మరణాన్ని ఒక 20-25 నిమిషాల సేపు మీరు తదేకంగా శివుని యొక్క స్మరణ చేస్తూనే ఉండాలండి. హరి ఓం. ఓం నమో భగవతే రుద్రాయ. ఓం నమస్తే రుద్రమన్యవ ఉతోత ఇషవే నమః. నమస్తే అస్తు ధన్వనే బాహుభ్యాముదతే నమః. యాత ఇషు శివతమా శివం బభూవ తే ధనుః. శరవ్యాయాతవదయా నో రుద్రమృడయా. యాతే రుద్ర శివా తనోరఘోరా పాపకాశిని. ప్రజానస్తనువాశం తపయా గిరిశం తాపి చాకశీ. యామిషుం గిరిశంత హస్తే బిభర్షస్తవే. గిరిత్రతాం కురు మాహి గుంసే పురుషం జగతో. శివే నవచసా త్వా గిరిశాచ్చ వదామసి. నः సర్వమిజ్జగదయక్ష్మగో సుమన అసతో. అధ్యవోచదది వక్తా ప్రథమో దైవ్యోభిషగ్. అహేగుశ్చ సర్వాం జంభయన్ సర్వాచయాతు ధాన్యః. అసౌ యస్తామ్రో అరుణ ఉద బభ్రుస్సు మంగళః. చేమాగుం రుద్ర అభితో దిక్షుస్త్రితా సహస్రశో వైశాగుం హేడ ఈమహే. అసౌ యో వసర్పతి నీలగ్రీవో విలోహితః. ఉదైనం గోపా అదృశన్నదృశన్నుదహార్యः. ఉదైనం విశ్వా భూతాని సదృష్టో మృడయాతినః. నమో అస్తు నీలగ్రీవాయ సహస్రాక్షాయ మీడుషే. అథో యే అస్య సత్వానో హంతేభ్యో కరన్నమః. ప్రముచధన్వనస్త్వముపయోరార్త్నియోర్జ. యాశ్చ తే హస్త ఇషవః పరాత భగవో వపా. అవదత్యధనుస్త్వగో సహస్రాక్షశతే శుధే. శల్యానాం ముఖా శివో నः సుమనా భవ. యందనుక్కవర్ధినో విశల్యో భానవాగుం ఉత. అనేషన్నస్యేషవ ఆభురస్య నిషంగతిః. యాతే హేతిర్బేడుష్టమఘస్తే బభూవ తే ధనుః. తయాస్మాన్ విశ్వతస్త్వమయక్ష్మయా పరిభుజా. నమస్తే అస్త్వాయుధాయ నాతతాయ ధృష్ణవే. ఉపాభ్యాముదతే నమో బాహుభ్యాం తవ ధన్వనే. పరితే ధన్వనో హేతిరస్మాన్ వృణక్తు విశ్వతః. అథో య ఇషుదిస్తవారే అస్మన్నిదేహితం. నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్ర్యంబకాయ త్రిపురాంతకాయ త్రికాగ్నికాలాయ కాల రుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమను మహాదేవాయ నమః. నమో హిరణ్యబాహవే సేనాన్యే దిశాం చ పదయే నమో నమో వృక్షేభ్యో హరికేశేభ్యః పశూనాం పదయే నమో నమः సస్పింజరాయ తుషేమతే పథీనాం పదయే నమో నమో బభ్లుషాయ వివ్యాధినేన్న నాం పదయే నమో నమో హరికేశాయోపవీతిన పుష్టానాం పదయే నమో నమో. భవస్య హేత్యే జగదాం పదయే నమో నమో రుద్రాయ తథా వినే క్షేత్రాణాం పదయే నమో నమ సూతాయ హంత్యాయ వనానాం పదయే నమో నమో రోహితాయ స్తపదయే వృక్షాణాం పదయే నమో నమో మంత్రిణే వాణిజాయ కక్షాన పతయే నమో నమో భువంతయే వారివస్కృతాయౌషధేన పతయే నమో నమ ఉచ్చైర్ఘోషాయ క్రంధయతే పత్తేన పతయే నమో నమ కృత్స్నవేదాయ ధావతే సత్వన పతయే నమః. సహమానాయ నివ్యాధిన ఆవ్యాధినీనాం పదయే నమో నమః కకుబాయ నిషంగినే సేనానాం పదయే నమో నమో నిషంగిన ఇషధిమతే తస్కరాణాం పదయే నమో నమో పరివంచతే స్థాయూనాం పతయే నమో నమో నిచేరవే పరిచరాయారణ్యాన పతయే నమో నమస్తృకావిభ్యో జిగాగుం సద్భ్యోముష్ణత పతయే నమో నమో శివద్భ్యో నక్తం చరద్భ్య ప్రగృందానాం పదయే నమో నమ ఉష్ణేషిణే గిరిచరాయ గులుంచానాం పదయే నమో నమ ఇషుమద్భ్యో ధనువావిభ్యశ్చ వో నమో నమ ఆదనువారేభ్య ప్రతిదానేభ్యశ్చ వో నమో నమ ఆయచ్చద్భ్యో విసృజద్భ్యశ్చ వో నమో నమోస్యద్భ్యో విద్యద్భ్యశ్చ వో నమో నమ ఆసీనేభ్యశయానేభ్యశ్చ వో నమో నమ స్వపద్భ్యో జాగ్రద్భ్యశ్చ వో నమో నమస్తిష్టద్భ్యో దావద్భ్యశ్చ వో నమో నమः సభాభ్య సభాపతిభ్యశ్చ వో నమో నమో అశ్వేభ్యోऽశ్వపతిభ్యశ్చ వో నమః. వ్యాధినేభ్యో వివిద్యంతేభ్యశ్చ వో నమో నమ ఉగదాభ్యస్తృగుంహతేభ్యశ్చ వో నమో నమో గృత్సేభ్యో గృత్సపతిభ్యశ్చ వో నమో నమో వ్రాతేభ్యో వ్రాతపతిభ్యశ్చ వో నమో నమో గణేభ్యో గణపతిభ్యశ్చ వో నమో నమో విరూపేభ్యో విశ్వరూపేభ్యశ్చ వో నమో నమో మహద్భ్యः క్షుల్లకేభ్యశ్చ వో నమో నమో రథేభ్యో రథేభ్యశ్చ వో నమో నమో రథేభ్యో రథపతిభ్యశ్చ వో నమో నమः సేనానిభ్యశ్చ వో నమో నమः క్షత్రుభ్యः సంగ్రహేతృభ్యశ్చ వో నమో నమస్తక్షభ్యో హృదకారేభ్యశ్చ వో నమో నమः కులాలేభ్యः కర్మారేభ్యశ్చ వో నమో నమः పుంజిష్ఠేభ్యో నిషాదేభ్యశ్చ వో నమో నమ ఇషకృద్భ్యో ధన్వకృద్భ్యశ్చ వో నమో నమో మృగయభ్యశ్వనేభ్యశ్చ వో నమో నమః వో నమః. నమో భవాయ చ రుద్రాయ చ నమః శర్వాయ చ పశుపతయే చ నమో నీలగ్రీవాయ చ శితికంఠాయ చ నమః కపర్దినే చ వ్యప్తకేశాయ చ నమः సహస్రాక్షాయ చ శతధన్వనే చ నమో గిరిశాయ చ జివివిష్టాయ చ నమో వీరుష్టమాయ చే సుమతే చ నమో హ్రస్వాయ చ వామనాయ చ నమో బృహతే చ వర్షీయసే చ నమో వృద్ధాయ చ సంవృద్వనే చ నమో అగ్రియాయ చ ప్రథమాయ చ నమ ఆశవే చ జిరాయ చ నమ శీఘ్రియాయ చ శీభ్యాయ చ నమ ఊర్మ్యాయ చ వస్వన్యాయ చ నమ స్రోతస్యాయ చ ద్వీప్యాయ చ జ్యేష్ఠాయ జగనిష్ఠాయ చ నమః పూర్వజాయ చ పరజాయ చ నమో మధ్యమాయ చ మగల్భాయ చ నమో జగన్యాయ చ బుద్ధియాయ నమః సోభ్యాయ చ ప్రతిసర్యాయ చ నమో యామ్యాయ చ క్షేమ్యాయ చ నమ ఉర్వర్యాయ చ కల్యాయ చ నమ శ్లోక్యాయ చ అవసాన్యాయ చ నమో వన్యాయ చ కక్ష్యాయ చ నమ శ్రవాయ చ ప్రతిశ్రవాయ చ నమ ఆశుషేనాయ చ సురథాయ చ నమ శూరాయ శూరాయ చ అవభిందతే చ నమో వర్మిణే చ వరూతినే చ నమో.